係啊，各位檳城福建嘅聽眾，高春5日呢，佢哋檳城福建入州呢嘅慶祝，你講卡咩去買，我一波就買了咯，卡咩去買，你冇講到少一句，冇咩？你俾嘅嚟幾多？嚟知道，我到了。誒，講搞三字咁樣講。係啊，各位檳城福建嘅聽眾，我是高沙字，你往檳城福建入州呢嘅大高春5日呢，你問卡咩去買，我 already 買啦，我一波本來咯，還沒數買去，卡咩去買。